몰살. 이런 날은 지우고 싶은 8월 6일 확인합니다. 첫 번째, 1945년 히로시마 원자폭탄 투하. 오늘 인류는 핵의 공포를 처음으로 체험했습니다. 미국은 일본 히로시마에 리틀보이를 투하했고 약 14만 명이 목숨을 잃었습니다. 버튼 하나로 도시 하나가 사라진 그날, 세상은 절대 예전으로 돌아가지 못했습니다. 두 번째, 1991년 월드 와이드 웹 최초 공개. 오늘 당신이 이 영상을 보는 게 가능해진 날입니다. 1991년 8월 6일 팀 버너스리가 처음으로 월드 와이드 웹을 세상에 공개했죠. 이 날이 없었다면 유튜브도, 검색도, 밈도, 짤도, 온라인 쇼핑도 없었습니다. 인터넷 역사의 컨트롤 S 저장된 순간. 세 번째 보너스 사건, 1962년 저스틴 비앙키 출생. 세계 최초 인공심장 이식 수혜자. 1962년 오늘 태어난 저스틴 비앙키는 훗날 세계 최초로 인공심장을 이식받은 인물이 됩니다. 그는 기술과 생명이 공존할 수 있음을 보여준 살아있는 증거였죠. 8월 6일, 기술이 생명을 앗아가기도 살리기도 한 날입니다. 죽음을 기억하며 기술의 가능성을 묻는 날, 오늘의 역사는 당신의 생각을 기다립니다. 구독, 좋아요, 알림 설정으로 내일도 함께 역사를 돌아봐요.